హాయ్ చిల్డ్రన్, టుడే మనం షార్ట్ వోవెల్ సౌండ్స్ మరియు రూల్స్ చూద్దాం. ఈ రూల్స్ నేర్చుకోవడం ద్వారా ఏ విధంగా వర్డ్ ప్రొనౌన్స్ చేయాలి, షార్ట్లో ప్రొనౌన్స్ చేయాలా, లాంగ్ సౌండ్ ఇవ్వాలి అనేది అర్థమవుతుంది. ద ఫస్ట్ రూల్: వెన్ ద వర్డ్ హ్యాస్ వన్ వోవెల్ అండ్ ఎండ్స్ విత్ కాన్సనెంట్ లెటర్. అంటే ఏదైనా ఒక వర్డ్లో ఒక ఓవెల్ ఉండి దాని ఒక ఎండింగ్ లెటర్ కాన్సనెంట్ ఉంటే కనుక ఇట్ గివ్స్ షార్ట్ ఓవెల్ సౌండ్. అది మనం షార్ట్గా ప్రొనౌన్స్ చేయాలి. ఎగ్జాంపుల్కి కప్, సియుపి కప్. It has only one vowel and ends with consonant. Okay, Nana? Heart. It has one vowel and ends with consonant. Fish. F-I-S-H, fish. It has one vowel and ends with consonant. ఇదే విధంగా మీరు కూడా ఒక ఎగ్జాంపుల్ ఇవ్వండి. మీకు షార్ట్ వోవెల్ సౌండ్స్ అన్ని కూడా ఐడెంటిఫై అవుతాయి. ఇంకా రూల్స్ ఉన్నాయి. నెక్స్ట్ క్లాస్లో రూల్స్ డిస్కస్ చేద్దాం. థ్యాంక్ యూ.